嗯，所以用吹風機的方式往下垂啊。有啦，這樣子，對對對，哦，有了，嗯，對。伊其實足好笑的啦，啊，毋過伊就生彼个面按呢，看起來敢若足歹鬥陣，嘿啊。私底下伊就是真正較安靜，無代誌的時陣嘛袂愛出門，攏佇厝，嘿，家己寫物件，家己耍指甲，然後就較兩光啊，定定手機仔烏白彈，啊我定定抾著，抾著我就藏起來。嘿，啊，等伊想著開始緊張的時陣，我嘛袂摕出來予伊。嘿，總是愛彼行幾擺，看伊敢會記記予我牢的，愛記咧摕手機仔。對啊，啊，閣有關搭的炸兩箱，結果炸攏是炸一個正跤來，啊，是按怎穿啊？我嘛毋知欲按怎。啊，毋過伊佇咧逐家面頭前，可能就是一个蓋巧的人啊，對，媠媠啊，按呢，然後𠢕𠢕唱歌，會曉創作，Hello，蔡文，我欲講啥？以咱的交情，應該是毋免加講啥啦，就是你身體真正愛照顧好，啊無比我瘦，按呢袂使。照顧好，較會使做工課，然後帶我出去𨑨迌。心愛的你，最近過了好無？敢也有像我，逐工咧想你？故鄉的月娘，猶原這呢媠，像咱彼時的甜蜜，閣有青春的記憶。心愛的你，你有想我無？他鄉的天星，嘛為咱在閃烁。你無佇阮身邊，嘛已經幾落年。你的笑容，你的眼神，我永遠袂來袂記。思念的歌唱袂煞，望你著認真來聽，毋驚孤單，無論歲月真情冷暖。思念的歌唱袂煞，望你用真心來等我花開的時陣，有我佇這。心愛的你，你有想我無？他鄉的天星，嘛為咱在閃爍。你無佇阮身邊，嘛已經幾落年。你的笑容，你的眼神，我永遠袂來袂記。思念的歌唱袂煞，望你著認真來聽，毋驚孤單，無論歲袂散，望你著認真來聽，毋驚孤單，無論世事流言拖磨，思念的歌唱袂散，望你用真心來等我花開的時陣，有我佇這。思念的歌唱袂散，望你用真心來等我。花開的時陣，有我徛佇這。咱欲來歡迎上屆頂真的周雅文，雅文歡迎。大家好，我是周雅文，大哥好，你好你好。哇，緣分的安排，這陣才有法度按呢共你坐咧講，實在足歡喜。我嘛足歡喜。哦，我欲大聲共你講一下，上屆接近這當陣這个禁的專輯，內底這个過程攏台灣真真實實發生過的故事。對。啊，你是自細漢就感覺對這个代誌有好奇，抑是講為著欲做這个專輯才去揣資料？其實是因為我做細漢的時陣，就常常咧聽這个老歌，老歌，因為阮較早是阮阿公咧教我唱歌的，因為我彼陣阿公攏會聽垃圾哦嘛，啊，阮若下晡下晡閒閒無代誌做，啊，就佇阿公遐𨑨迌啊，啊，就會聽聽一寡老歌。啊，尾仔家己有咧寫歌的時陣，突然間有一工就足想欲聽一條叫做《青春悲喜曲》。嘿，我毋知為啥物，就是有，就是這个感覺，我就去聽這个歌。結果我拍彼个搜尋嘛，拍《青春悲喜曲》，結果出現足濟故事。我感覺講，欸，所以以前遐老歌無的確有一寡足特別的故事，所以我就開始有一寡興趣，想欲知影講，欸，啊，遐老歌無的確伊的背後攏有誠濟故事會當予我去參考。這條歌閣有啥物溫和悲喜曲啊？啊，閣有一寡就是伊的彼个電影，其實電影主題曲叫做《何必春夢》，對，就是這个禁13號水門後壁這條歌的故事。我共你講，哇，閣這足濟彼个新聞就走出來嘛，哇，愈看愈愈愈看愈有興趣，就開始查啊，蓋趣味呢，啊無，這條專輯來寫一寡咱以前古早時陣有一寡足好聽的歌，啊，毋過去予禁唱，啊，為啥物去予禁唱？啊，背後的歌詞，伊的故事是咧講啥？就開始揣按呢。你是對這个查某囡仔的心情有體會，抑是啥物原因寫這條歌？歌詞也好，歌曲也好，演唱也好，你是啥物款的心情？其實因為彼陣看著這个案件叫做十，伊是寫講13號水門的案件嘛，啊，伊以前是講有淡仔算講殉情，我講啊，這个查某囡仔吼，可能以前彼个時代就感覺講可能為著欲佮心愛的人做伙嘛，啊，結果尾仔無法度通好會當結連理，所以伊就算講去結束家己的生命嘛。啊，毋過其實尾仔查的，敢若無遮單純，其實是彼陣就是𪜶兩个其實有做伙去見面，啊，毋過是講敢若是講𪜶有做伙欲來去彼个結束生命呢。啊，毋過尾仔為啥物當仔查當仔查埔活落來，哎，啊，有感覺足奇怪啊！啊，去查原來是這个查某是當場是落跑的。我講，所以伊共伊的就是曾經伊所愛的這个查某囡仔，啊，佇伊佇面頭前按呢過往去，啊，會當按呢逃跑，我就感覺講實在是愈看愈生氣。我講毋對呢，按呢我感覺我應該愛寫一首歌吼，啊來以我這个受害者的這个身份來寫這條歌。所以呢，其實這張禁的彼个封面啦，這个女主角伊就是穿紅色的洋裝，嘿，啊，佇彼个十三號水門遐等伊這樣，所以我就穿紅色的洋裝，啊，我彼陣就佮我經紀人去彼个淡水的碼頭，啊，就翕一張相片，啊，就感覺講就是親身去體驗這個女主角的心情按呢。我是較總是講較查埔的角度吼，我真正就是揣著足濟資料講，這个人出獄了後啊，這个男方啊，尾仔嘛是算有得著女方家庭的諒解啦。啊伊吼發展了誠好呢，尾仔閣做出版社發行人，食到七八十歲。無錯，本來感覺講，哪會當按呢啊？所以我就是，所以這條歌我就是用按這個女主角的心情來去寫。所以講，我就是有一工，其實這條歌佇寫的時陣，的過程嘛是誠離奇啦。因為時陣我拄好佇彼个淡水三芝的一个海邊仔的民宿，啊，阮佇遐有時陣我攏寫歌攏會佇揣一寡民宿啊，因為我佮意聽彼个海風的聲音，所以我就我經佇海邊的民宿按呢，啊，我仝款我有紮吉他，啊，閣有紮我的筆記本啊去遐寫歌，啊寫寫的，其實我有時陣會小酌，會然後啉淡薄仔燒酒按呢，彼工可能有啉較濟小可，啊，彼講過工的時陣我會當較袂記得，我感覺昨昏發生啥物代誌按呢，結果彼條歌我已經寫好啊，啊，毋過我無印象。按呢是啥物人來共你鬥寫？我其實真正嘛是足歹看，因為我是刁工，就是欲寫彼條歌，我較刁工去海邊仔的。啊，我講寫，彼時陣我若寫兩句爾，我講有淡薄仔卡關啊，我講去外口揣一下靈感的。彼個彼工就是這段記憶無去啊。嘿，啊，我閣有看我的手機啊，我閣佮彼个當陣編這條歌的老師，啊，阮兩個淡薄仔討論講，啊，我欲用啥物款的風格啊，啊，欲用啥物音啊，啊，欲用啥物樂器啊，我無印象。這條歌是按呢出來，嘿，我就感覺講，有時陣感情這個代誌吼，我感覺冥冥之中自有安排啊。我是相信這個代誌的人，啊，毋過我感覺講嘛，為這个案件，為這个人去做一寡心情的抒發，我覺得我嘛感覺是袂䆀啊。啊，實在講吼，你足早就開始寫歌呢。啊，你思念的歌，甚至閣較進前心愛的種種吼，你家己寫幾落條歌？啊，你是攏用吉他寫歌，抑是有用琴，抑是佗種樂器？因為一開始是用手機啊，因為咱這擺手機啊攏足方便啊，就是你若想著啥物旋律啊，抑是想著啥物歌詞啊，你若當時你手邊可能無樂器，抑是無紙筆，我就用錄的。用嗨啦。嘿，用嗨啊嗨啊，轉去厝，然後我是用吉他，啊無就共老師去請教，我講啊，我彼个這是我家己哼的旋律，啊，我共共彼个慢慢仔共伊的和弦啊，是共伊音共掠出來呢，啊，慢慢仔鬥成一條歌的。今日你有閣共阮唱《回魂》。對對對。咱實在講，這層代誌都無親像十三號水門，以我所知過去，是無台語歌咧寫這層代誌。你若十三號水門就幾落條哦，吼，你咧講的河邊春夢，閣有落尾首葉啟田的《運河悲喜曲》，閣有黃西田的《雲端淡水河》，攏是哦。毋過吼，咱天良講，若回魂過去台語歌都毋捌寫過。啊，你是幾歲聽的這個代誌？這個代誌足有名的呢，因為彼陣新聞報甲足大條的啊，啊，閣有啥物有一寡彼个算較傳統的彼个戲劇，啊，有共做成嘛是有共編一個故事，按呢共演出來。彼時陣我有足好奇，我講，因為我是一個足好閒的人，我講其實我嘛是。嘿啊，我感覺講，哪有可能有這個代誌？就是伊本來，譬如說我是曹雅雯，啊，閣起來，我起來，我變成國中哥，哎呀，足奇怪啊，哪有可能？我感覺講，足趣味的，我就想欲去了解。啊，彼陣其實是新聞真正有報嘛。啊，我突然間想著講，想著這個代誌，我就共武雄老師，嘿，作詞曲武雄老師，阮兩个淡薄仔討論講，啊，這條歌是因為我寫曲，伊寫詞，啊，嘛淡薄仔想講，這條歌欲按怎寫，就是共伊的一生，啊，伊所奉獻的，抑是伊拄著的代誌，啊，共寫出來。我其實有時陣唱唱這條歌嘛是感覺心。嘛是小可是心酸啦，因為感覺講伊可能之前拄著代誌嘛，啊尾仔為著欲普度眾生，啊來借死來還魂，來做這個代誌。我就感覺講，這嘛是一個傳，算講是一個傳奇啊。冷冷的海風，聲聲來喚醒庄口的風狮爺。紅紅的火光，雄雄飛過了黃昏的太武山。是啥物罪過？是啥物反常？有啥人會知影？無停的戰火，無情的改變，遐濟人的運命。轉來喲，緊轉來喲，心山的囡仔，聽袂著父母思念的叫聲。轉來喲，緊轉來喲，無停的戰火，無情的改變，遐濟人的運命。阵阵的海湧，慢慢將船隻接引來大西。冊冊的人名，落落的世情，斷送了一蕊花。是誰的保庇？是誰來顯靈，收留著伊一個？無情的時代，無奈的一切，無人知的輪迴。轉來喲，緊轉來喲，眠城的千歲，人生在等世，迎風干滚飞。转来喲，紧转来喲，无情的时代，无奈的一切，无人知的轮迴。深深的等待，苦苦的安排，生命也有温存。花花的世间，茫茫的乾坤，阴阳搁再转轮。是啥物造化？是啥物缘分？心愿会当回魂。无为著反弹，无为著扣分，只是为著报恩。转來喲，緊轉來喲，無仝的身軀，仝款的身份，祝福的命運。轉來喲，緊轉來喲，無單純做歌手，講起來比較家己這馬做製作人相對的，應該有較輕巧淡薄啊。啊，你按呢每一條攏下性命咧做，攏下遮濟心情，家己咧寫歌，哦，家己擔一擔來擔。其實我感覺講，因為我自細漢就開始咧寫，我有寫日記的習慣，嘿，啊，我自細漢就開始寫寫寫，啊，嘛對一寡文學的代誌嘛足有興趣的，所以我尾仔就開始寫詩，啊，詩了就開始寫歌，按呢，我感覺講，其實因為我平常時是足罕咧講話的人，啊，我嘛是因為阮兜當我一個我是孤查某囝嘛，所以我較無彼個囡仔伴，所以我較少咧佮人講話，所以有代有有代誌，我嘛較袂曉表達，所以我只好用寫的。所以可能就是因為這個關係，較會當予我講變成啊，我若心情有啥物有啥物代誌想欲講，啊講袂出喙，我就用寫的。因為像這个作品，其實有足濟歌是按我的日記內底會選出來，啊，共共共整理一下，整理成一條歌按呢。所以我感覺講，其實這就是我的生活，嘛是我這個人的點點滴滴，是按呢講嘛。借問一下，敢是敢是佇日記抾出？借問一下，借問，無毋對，對對對，彼陣就是因為因為我是台灣人嘛，啊，結果來台北做工課，就較少時間會當轉去厝。啊，因為咱講實在，有時陣你寫歌做演藝界，較無遐穩定，嘿，尤其是拄仔開始的時陣。然後啊，因為阮兜當我一个囡仔爾，啊，阮爸爸媽媽一定會煩惱。啊，若想講看你按呢，啊，你若感覺講吼，按呢佇台北一个人按呢拍拚吼，艱苦啦，是按怎？啊，無你轉來好啊啦，茫做啊！你轉來，你就去看欲嫁翁，抑是按怎？是做一寡較較較平常，就是上班族按呢，啊，毋薪水較穩定，啊，毋較好嗎？啊，閣會當陪佇陪伴佇阮身軀邊，吼，啊，你就毋通閣淡薄講想欲唱歌按怎按怎，就是𪜶會這个話淡薄叮嚀嘛。啊，毋過有有一寡想講歌迷朋友，也是點仔講，就是因為聽著你的歌，啊，阮有力量。感覺講聽著你的歌是，感覺講是一個社會責任，就是講哦，原來我寫這个歌，我唱這个歌，對一寡人來講是有意義的。這時陣你就想欲閣拚落去啊，想欲試看覓，看會使袂按呢？啊，毋過就是你看按呢，就是扭扭捏捏，就是講我到底是欲轉去毋好，抑是欲繼續留佇遮，抑是欲轉去做爸爸媽媽的乖囝？啊，無借問一下，我是欲按怎啦？嘿啊。我共你講一个阮爸爸的代誌。阮爸爸這擺已經佇天頂啊。伊細漢一个動作，予我印象足深的。伊佇台北食薰吼，攏食國產的薰，但是若欲轉下港啊吼，進前的工啊吼，伊攏會去買彼个進口薰，轉去下港愛食較有行情的，予感覺講佇台北啊，過來袂歹。你原來會按呢對無？當然嘛會啊，就是無報喜無報憂啦，這是一定的，就是感覺講啊，你著你過了有好無？啊，是按怎？啊，當然嘛講足好，我無代誌的，哪按怎啦，足好啦。其實嘛，有時陣若工課袂穩定，嘛是踮踮踮台北嘛是按呢，半暝仔頭雨伊嘛毋知啊，嘿啊，啊哪有可能共爸爸媽媽講？彼講完加煩惱的爾。媽媽攏會感覺講啊，你去做囡仔吼，你著仝款啊，就是莫遐想工想放，你著緊嫁嫁就對啊。啊，看會當按呢，就是佇台南著做生理，抑是按怎？因為彼時陣阮兜有咧開餐廳，就是做一寡小吃。啊，講啊，無你著來遮做便當就好啊。茫你啊，欲唱歌呢，淡仔咧走來走去走總按呢，也加無閒，閣加忝的，啊錢嘛無一定趁較有，嘿，啊就淡仔足煩惱的啊。其實尾仔就是開始感覺講，欸，𪜶出去，𪜶出門的時陣，人講，欸，你是彼个蔡文的媽媽吼，你是蔡文爸爸吼，𪜶較知影講，哦，這擺出去袂當穿千拖，會強認出來，講嘿啊，恁這擺出去吼，有時陣彼个話愛講話愛較細膩的，因開始會敢若講阮查某囝真正是小可有知名度，按呢可能伊應該是成績嘛是差不多嘛是袂䆀啦，𪜶就是阮頭一位粉絲嘛，尤其是阮爸爸，阮爸爸足愛聽我的歌，有時陣阮爸爸足歹勢，有時陣我來轉，我已經轉伊到厝啊，伫伊身躯边啊，爱伫我身躯边，阁看彼个手机啊，开 YouTube 阁听我的歌。我讲啊，蔡明姐，我毋是伫边仔吗？伊嘛是欲听我的歌，就是伊是我的铁粉啊！你感觉讲哦，按呢，𪜶真正是虽然伊喙喙无讲，啊，毋过伊嘛是足支持的啊。感情拢伫咱的心肝内。今日共阮唱这条歌，你会足济感情。对对对对对。这条歌因为一开始是我欲写予阮一个朋友的，因为彼时阵阮朋友，伊是开彼个居酒屋的，因为我有拍一个微电影嘛，啊内底是伫伊个店，真正伫伊个店遐拍这个电影，啊彼时阵就是因为𪜶爸爸破病，啊伫病院啊，啊彼时阵伊开伊欲开一间店，啊佮开第二间的时阵，𪜶爸爸就过往啊，所以就袂赴。予𪜶爸爸去看讲，欸，我爸爸我开第二间啊，按呢，所以阮伫彼个电影内底有共伊圆，算讲圆梦啦，因为嘛是叫伊亲身落去演，伊演主角按呢，嘛叫伊来落来演。啊，伫这个电影当中有一个演伊爸爸的，就是算共圆梦，就是讲这个爸爸剧中的爸爸，就真正有去伊的新的店去共光临，嘿，去遐看，啊，就是算讲。嘛算讲，嘛算讲是一种圆梦啦。嘛讲伊伊淡薄遗憾，就是伊开这个新店的时阵，𪜶爸爸袂赴来共看。啊，彼时阵我我共共讲，我想欲写一条歌送予你，啊送予你的爸爸呢，伊的心情嘛。啊，彼时阵就是讲，因为我内底有写讲，心内话一句一句，一张一张写。因为彼时阵伊共我讲，𪜶共𪜶妈妈𪜶伫厝里，若冤家的时阵，袂袂欢喜的时阵，会写字条，啊，就搭伫彼个冰箱，搭伫彼个桌顶，啊，就过工可能妈妈抑是爸爸起来看，哦，啊，伊阁阁写，阁共回，按呢。我讲爸爸嘛是仝款，因为阮爸爸嘛是，欸，其实状况嘛足像的，因为阮爸爸有时阵嘛是会用写的，啊，囥伫桌仔顶。啊，讲啊，我欲出去，欲出去加油哦！啊，写写写写字条，囥伫桌仔顶。其实我感觉讲，佮阮朋友的状况嘛诚像啦。啊，所以我感觉这是一个缘分呢，就是感觉虽然一开始是欲写予阮朋友的，啊，尾仔嘛感觉讲，其实若欲讲著我家己，其实嘛斗会起来。所以我写这首歌是欲，予大家知影讲，有时阵真正毋通等甲爸母啊拢无伫啊，你较你较知影讲啊，彼时阵我若按怎按怎就好啊，彼时阵我若按怎按怎就好啊，就是遗憾会当较少的，因为赶紧做，爱赶紧做，因为啥物时阵欲发生啥物代志，真正毋知，真正毋知。你会感觉讲，咱可能今日真正好好坐伫遮，啊，明仔载发生啥物代志，真正毋知，无人会知影。所以我感觉讲，你有若啥物话欲讲，有啥物代志想欲做，我感觉真正爱赶紧，毋通阁等啊啦。因为我阮大哥我一个人尔，我感觉讲有时阵，有时阵伫台北，我若一直做工课，一直做工课，有时阵嘛会想𪜶呢。啊，若讲转的时阵，就是因为我拢会帮阮爸爸妈妈捏头毛，啊，时阵妈捏头毛时阵讲，哦，啊你哪会后壁哪会头白发白头毛哪会发遮济按呢？讲嘿啊，你拢毋知影，我拢等你转来，你等你转来共我捏头毛呢，啊无我头毛拢足白按呢。嘿啊，就是有时阵你爱亲身去共关心，你较知影讲，其实爸爸妈妈真正有咧老，啊，所以若有啥物话爱讲，一定爱共𪜶讲，嗯。少年眠梦，无天无地，滴溜溜毋知通西还。也咸也正，有冷有暖，真情的滋味才予惨。风茫荡荡，若风若雨，冤巧疼痛的感情路，遐酸遐甜，有有舍有苦，才知付出无一定有结果。我梦啊梦，等待变成一场梦，哪会梦袂著你的人影？心内话一张一张写，读咧闹花无声。伊想我想，已经芳记的模样，日子犹阁会当行偌久？彼想我想，目睭渐渐起滂浡。我梦啊梦，等待变成一场梦，哪会梦袂著你的人影？心内话一张一张写，读咧闹花无声。彼想我想，已经芳记的模样，日子犹阁会当行偌久？彼想我想，目睭渐渐起滂浡。你敢有听著这条歌？你伫遐敢有人作伴？若是想起你，我就轻轻唱出声，你敢会听？你敢有听？我梦啊梦，等待变成一场梦，哪会梦袂著你的人影？心内话一张一张写，读咧闹花无声。彼想我想，已经芳记的模样，日子犹阁会当行偌久？彼想我想，目睭渐渐起滂浡。我想我想，目睭渐渐起滂浡。虽然比赛有过关，毋过你咧讲，网路顶头，议论的声，学乐的有，讲彼个专门足咸的话嘛有。有啦。啊，你按怎样共家己鼓励，讲我一定爱经予过？其实我是一个足足惊吹粉的人呢。嘿啊，就是有时阵人感觉讲我袂惊演艺界，就是爱讲爱爱足活泼啦，啊是爱袂惊佮人相处啊，感觉其实我拢足惊的，因为彼时阵就等仔讲哦比赛，比赛就是因为我阿，彼时阵我阿姨就是阮妈妈的姐姐，啊𪜶拢足佮意听我唱歌的，就讲啊你面试有咧比赛，你毋你你若毋去参加一下按呢？我是因为𪜶参加，时阵我其实我嘛足爱唱歌，彼时阵就是因为我咧考大学。啊，较无闲，就拢无去，拢无去上电视啊。其实唱歌足快乐的啦，嘿啊，我感觉讲这是一件，予我感觉人生算讲是足占足大部分的代志。啊，因为这摆网路足足普遍嘛，啊，你伫电视顶，你会曝光，就是一定一定會有人講，有人講好嘛，有人講歹。啊，一開始真正會真正會受傷咧。他嘛講啊，我就是愛唱歌爾，恁若有需要講甲按呢，敢無袂輸敢若我欠你足濟錢。我講，彼陣就有一陣仔就感覺講，原來唱歌嘛毋是講完全攏是快樂的代誌，是按呢嗎？啊，無必須單純佮意唱歌，哪會愛著該接受遮濟人的批評？因為我有參加彼个癌症基金會的活動，每一冬我攏會去各大的病院遐唱歌，予遐个朋友聽。啊，有時陣，阮就收到那個私訊嘛，就講足感謝，就是阮佇破病這個時期間啊，聽你的歌，予我感覺心情足好的，予我感覺我閣有重新活落去的力量。哦，欸，是毋是該繼續唱啊？感覺講，哦，原來有足濟人是因為聽我的歌，啊，較有活落去的意義嗎？而且閣有一寡就是我的歌迷，因為我的歌啊，煞兩个熟似，啊，閣去結婚，所以我算做做足濟擺媒人婆啊，就是有一寡歌迷，我閣有去𪜶的現場，就是𪜶結婚的彼工，我閣有去𪜶的，就是唱義務的唱歌，就共祝福。因為少年人咧講這叫做寵粉呢。對對對，就是講講，因為我的歌，有的人歡歡喜喜做伙，嘛有人因為我的歌，會度過了一段足困難的期間，講嘛是愛唱啦。啊無你家己吼，你若無唱，你家己嘛會袂歡喜啊。你家己嘛足想欲唱的啊。啊，遐个人你若無歡喜，其實嘛無無關我的代誌。你嘛想想，因為我有時陣天天啊較樂觀，有時想想感覺講，其實迷茫迷嘛是無我的代誌啦。啊，我改唱歌啊嘛是我的代誌呢。突然間就閣好啊！嘿，突然間就是一個轉念就閣好啊！啊，無時有一陣是真正有一大陣真正做做鬱卒的啦。然後逐工攏想講，哇，其實彼陣彼陣有一陣仔，逐工目睭閉緊就問講，我今仔日欲創啥？啊，我今仔日有代誌做嗎？毋過我無想欲做呢，足懶的呢。啊，就差不多有兩三冬的時間，就是按呢渾渾噩噩過日子，就是真正有突然間有一工對我講的，其實伊按呢講嘛無彼代誌呢，啊，我欲唱歌嘛無𪜶的代誌呢，啊，欲繼續唱好啊。想甲會開啦。對對對，突然間，當一下就想開。你對比賽通過了後，所出的專輯，若到近，甚至講較近來你寫的歌吼，咱天龍講是已經袂輸敢若兩个做甲文，因為離真遠啊，彼个歌路，彼个歌詞的開口，啊，對你長期以來支持的歌迷，敢有人共你講講，欸，啊你走遮緊啊，阮綴袂赴，敢有人會來共你講？我嘛無法度呢。不是啊，世間遮濟人，人百百種，我無法度去滿足每一個人嘛。因為其實講我一開始我佇佇這間公司，因為講阮這間公司是開彼个歌手比賽嘛，啊，所以我就簽佇彼个公司按呢。因為一開始咱攏毋捌，所以公司嘛會共阮，就是共阮保護了足好，共阮做一個形象出來，就是講啊，我就是按呢有氣質，哦，唱情歌按呢足可憐的，啊，足足溫柔按呢。啊，其實我本底我人有淡薄仔痟痟，你敢知？啊，對我講的啊，兩个做較穩啊。對對對，就是講講有時陣吼，啊，因為拄好是拄好合約到啊，啊，我嘛講啊，我按呢我家己出來拍拚看覓，哦，我就無仝啊，就是我這馬欲做啥物代誌，啊，以前可能，公司有家己的考慮嘛。可能較無法度做的歌，抑是想法，這馬我會當來試看覓啊。啊，毋過中有真正有足濟人共我講，欸，你真正欲出這个歌嗎？啊，這个歌佮以前的風格差足濟呢。啊，若有一寡歌迷吼，抑是人若聽袂慣，是欲按怎啦？啊，你遐歌迷，你好不容易就是這个歌迷按呢，遮遮遮遮大群啊，啊，若萬一若聽聽袂慣勢，抑是感覺哦，你這個風格我無佮意，按呢欲按怎？啊嘛毋知欲按怎呢？哎呦，你無做，你哪會知影？嘿啊，就是知影這个想法，無做哪會知影？所以我就做啊。自以早佇頂一間公司，家己佇咧寫歌，啊，包含到這馬，家己嘛咧寫歌詞。對台語歌的歌詞，你足認真佇咧抾，對無？對對，因為阮足細漢就開始講台語啊，尤其是佮阿公阿嬤，因為阮轉轉來轉過年，阿公阿嬤是完全無法度講國語的，嘛聽無國語，所以阮一定愛講台語。包括我這馬轉厝，其實佮阮兜的人嘛是攏講台語。彼是一個已經佇咱的記憶當中是足習慣的一個語言。你欲共寫成歌，首先你愛家己讀了會順嘛？你會感覺講，欸，我就是按呢念，按呢念較對。所以你佇無形當中，你寫歌時，你會你會你就會注意啊，講你若欲寫這個歌，寫這個旋律，啊，佮這個詞鬥起來，敢是按呢？你愛家己去想。你平常時講話就袂按呢講啊，啊，你有啥物寫，愛按呢寫，按呢就無合理啊嘛。因為我感覺聽是一個足直覺的代誌，你聽你會感覺順，你感覺講嗯，你聽有，知影你咧唱啥物，我感覺足重要的。開始咧寫台語歌，我嘛有請教足濟老師，比如講武雄老師，啊，閣有謝明勇老師，謝明勇老師嘛是咱台灣人，啊，我嘛足佮意伊的作品的。有時陣𪜶攏佇𪜶身軀頂會當學足濟，因為𪜶對彼個台語的詞會閣愈深，寫到足媠的。有時陣咱一開始會寫寫甲足白話的嘛，啊，毋過來來，咱就是慢慢按呢加加加，慢慢仔去收取經驗，啊，聽𪜶老師是按怎寫，感覺家己開始整理，共這个歌愈變愈媠，啊，家己愛有要求。毋過有時就是因為家己寫歌、佮意唱歌、佮意寫物件，啊，你家己愛佮意，你家己感覺嗯，寫了讚，袂䆀。你較有法度交出去嘛？嘿，我是指我是按呢啦，就是所以有時陣我咧交作品會較慢小可，因為我家己這關若無過吼，我無法度予別人看，所以我都會家己經足久的，啊，整理足久的，啊，講啊，老師你幫我看一下，按呢按呢愛敢會使按呢？我感覺講你和胡凱嘿嘿，對兩個吼，差不多是上尾一緣講對台語有才調去講究。較新開口的台語歌，有的人寫甲講，連台語的文法都會叮噠去這個情形咧。叮噠這個代誌，其實欲按怎講，有的人有一派講法，就是講，這馬就是新的一個時代。哦，我感覺講音樂咧，佮彼個語言咧，就是袂當予伊縛掉的，按來自由來共開放。啊，毋過有時陣，我嘛是佮足濟老師討論這個代誌嘛，因為有時陣我攏看這個作品，也是有時陣做評審的時陣嘛是拄拄著這个歌，我嘛足好奇想，嗯，按呢這件代誌是欲到底是送對送毋對？其實到這陣可能嘛無一個正確的答案吧，因為逐家攏有家己的立場佮家己的想法嘛。毋過有時陣我嘛會感覺講吼，啊無咱家己先共家己的代誌做好，較閣講好啊。因為我嘛毋知影，因為大家攏有家己的立場嘛，所以我感覺講，若是按我才出來，按我才家己寫，按我才家己製作的，我就一定愛特別要求。嘿啊，先你先家己做好，較閣講啊吧，啊無你欲按怎去要求別人？ You see here, kid. You gotta just go for it. Don't think about what comes after or what came before. You just gotta bend your knees. 一双会走揣，借问一个，细汉𠢕师奶的囡仔，哪会無得揣？一片云写批，借問一个，遐爾濟的話，揣無時機坦白。 Our insight here, you get an insight and you know something, but you don't want to say it out loud because you're kind of afraid that it's not going to be really true and they'll spoil the whole thing for you. But when somebody makes you say it, 一扇門仔開，借問一个，敢閣會記當初拍拚的勇氣？一雙手掀開，借問一个，若是忝啊，有想欲放弃。这段路走总借问一个，有梦就爱追，是你曾经讲的。这首歌唱煞，借问一个，若是想欲好，敢是正常的？你著爱敲电话转来，你著爱好好照顾身体，你著爱看破事实，你著爱认清现实，你著爱按怎按怎，借问一个，想欲按怎，借问一个。 Our inside here, you get an insight and you know something, but you don't want to say it out loud because you're kind of afraid that it's not going to be really true and they'll spoil the whole thing for you, you know. But when somebody makes 这段路走总借问一个，有梦就爱追，是你曾经讲的。这首歌唱煞，借问一个，若是想欲好，敢是正常的？你著爱敲电话转来，你著爱好好照顾身体，你著爱看破事实，你著爱认清现实，你著爱按怎按怎，借问一个，是欲按怎，借问一个。 our inside here, you get an insight and you know something, but you don't want to say it out loud because you're kind of afraid that it's not going to be really true and they'll spoil the whole thing for you, you know. But when somebody makes you say it, You see, you're kidding. You gotta just go for it. Don't think about what comes after or what came before. You just gotta bend your knees. 粉丝、支持者、支持咱呢，五色人都有，三不定。近来伫新闻看著，你也予有人共你撩乱甲真恶杂，讲起来这是真，实在真歹势共你问，但是这真正是连阮都看甲替你毋愿的代志。其实，这个代志我较抱歉啦，就是有去搅扰著我的朋友，尤其是我的爸母啦。亲人。就是因为搅扰著我的爸母，我就忍袂落来啊。我因为厝内底人就是我的最后的一个防线啊，既然去已经冒犯著我的爸仔母啊，我就无法度阁忍来啊。嘛拄好时阵，彼阵阮爸爸就是人无爽快嘛，啊，希望我会当转去，就是带𪜶去看医生啊，还是陪陪𪜶啊。彼阵我注定转去台南，啊，去陪阮爸爸伫病院按呢。吼，伊陪我转去，我真正气甲，阮遮是气死老命咧。我只好报警，啊，无欲按怎。彼阵，咱伫网路顶，若是讲有一寡粉丝会共你私讯嘛，啊，我有时阵嘛是会回啊，嘛是会回讲啊，加减仔，无可能逐个拢回，因为回袂了嘛。啊，有时阵就会回复小可按呢互动一下，啊，可能就有一寡人的思想可能是较偏激小可，淡薄讲，欸，啊你之前拢有佮我开讲啊，啊为啥物有时阵若无共我回，啊为啥物你无爱共我回？哦，啊咱就开始伊的那个心态就开始不平衡啦。所以有当阵我会感觉讲，毋知欲按怎佮遮的歌迷去讲这个代志，因为万不能我若阁拄著像这有时阵较偏激的遮个粉丝是欲按怎？这摆因阮其他的粉丝足古锥的，就是讲𪜶有时嘛是共我私讯啊，就是关心一下啊，按呢讲，𪜶拢会讲，雅文，你莫你莫烦恼，我毋是，我是正常的，我是。我講，我想講，恁恁這恁這歌迷做古錐應該會驚嘛，因為攏看新聞啊，講驚，因為我有講我其實我本來是一個足驚找份的人，但是因為我愛佮這个人就是感謝𪜶，所以我有時陣會開始學習講愛按怎佮人互動啊，佮𪜶佮𪜶就是算講聯絡感情吧。啊，毋過發生這件代誌了後，其實我真正會驚咧，我毋知影欲按怎佮恁相處啊，因為予我按呢無法度食，無法度睏，啊，我爸爸媽媽嘛去予威脅，啊，阮的朋友親情嘛，逐个攏去予攪了著，按呢我毋知欲按怎，按呢其實我若莫佮恁講的，就是是毋是就無這个代誌發生啊？啊，𪜶就對我講，瑤你莫煩惱，阮攏阮無，阮只是共你關心爾，你不要，你莫共我回，不要緊，不要緊。有一寡歌迷是嘛是按呢，嘛足古錐啊，是蠻嘛是足感謝𪜶的啦，嘿啊。彼陣仔踏出門口會喘的，真正會緊張的，會感覺講毋知彼个會出現袂。我會當體嘿，會真正會真正會緊張，嘛是一寡朋友就是會來阮兜，啊，講因為我無想欲出門，我毋敢出門，𪜶就會炸單爐，炸一寡彼个食的啦，啊來共我看，做成咧做成咧探監，本來講耍笑啦，然後講嘛是做一个溫暖的代誌啦，毋是單講攏是遮恐怖的代誌爾啦，啊，所以我感覺。上天自有安排，一切交予上天來處理，啊無我嘛毋知欲按怎講。啊，是愛相信講社會有公道啦。彼个代誌已經2冬外，是2冬外我較愛講出來，所以我已經忍耐2冬外，我感覺我已經忍耐袂牢，所以就交予攏交予正當的法律去處理嘛，就是家己愛跳出來啦。我講我家己莫參落內底，其實會較單純小可，係啊。自本這个專輯，就閣得金曲獎，啊，這佮思念的歌都已經相差真遠啊，完全家己佇咧做的。啊，心理上閣來到禁這个專輯，啊，閣紲落去，你的歌迷蹺蹺看，閣來欲按呢，閣予阮聽啥物歌？其實大家咧等待呢。嘛是愛感謝大家對我的支持啦，閣有肯定，所以。開始自本了後，就有足濟其他的朋友來合作，啊，我嘛感覺足歡喜的，就是會當佮無仝款的樂團啊，甚至是樂手啊，嘛是甚至有閣有 DJ，就是無仝款，但是攏是音樂界，啊，毋過是無仝身份的，做伙夾起來來合作，我感覺足趣味的。這馬就是開始咧準備新的作品啊，就大家會當小可期待一下啦，嘿啦，啊啊啊！因為實在是予念足久啊，念講你若會猶未欲出新作品，啊是欲予咱等啊當時啊？啊你是欲收起來，你是欲愛唱啊？呢袂使吧？就是有啦，緊啊緊啊緊啊，忙閣夠喙啊！啊，今日吼來到節目中按呢，是來欲講的話會了未盡。啊，我邀請雅文，親像咱世界的電影明星仝款，佇阮心所愛的歌鏡頭頭前，印一个，予阮對你表示敬意、表示钦服的手印。雅文請。好。耶，足趣味的呢。啊，阮足歡喜。欲落去，欲落。好嘞，好嘞，免驚。好。咱們請坐，咱請坐。啊，我先。來，會使起來，媠，足媠的來。哦，謝謝。多謝雅文。謝謝謝謝。有新歌，有新作品，阮大家攏蹺蹺看，按呢咧等待。啊，聯會吼，一定愛閣來開講。多謝，真正足誠意共你講。一定愛來。足期待，多謝。好。心所愛的歌下回再閣來開講。那阮我嘛知吼，其實足濟歌迷看著你剪這葡萄。